Hi everyone, welcome back to my kitchen where I share simple, healthy, and flavorful recipes. So, look at that, all veggies are ready, cilantro fresh, one onion, two chilies, normal spice, two lemons, and tomatoes. So, I'm bringing you protein packed, oil free peanut chaat, a perfect snack or salad that's tasty as it is nutritious. So to start, I soaked raw peanuts overnight. Soaking not only softens them but also makes them easier to cook and digest. మీకు తెలుసా ఒక 100 గ్రామ్స్ ఆఫ్ సోక్డ్ పీనట్స్లో ఒక 24 గ్రామ్స్ ఆఫ్ ప్రోటీన్ ఉంటుందండి. ఇట్స్ సో గుడ్, ఈజీ టు కన్స్యూమ్ అండ్ ప్లాంట్ బేస్డ్. సో నెక్స్ట్ మార్నింగ్ పీనట్స్ని ఇన్స్టెంట్ పాట్లో బాయిల్ చేసుకున్నాను. సో ఐ యాడెడ్ లైక్ ఏ spoonful of salt and I set my instant pot to 5 minutes. Make sure they are cooked well but not mushy. Okay, peanuts are boiled and strained and are ready. సో ఇవి కూల్ అవుతుండగా మనం ఫ్రెష్లీ వెజీస్ అన్నీ రెడీ పెట్టుకొని చాప్డ్ చిల్లీస్, సిలాంట్రో, టొమాటోస్ అండ్ చాప్డ్ ఆనియన్స్, మన ఫ్రెష్ లెమన్స్ కట్ చేశాను బట్ అన్నీ యూజ్ చేయను. అండ్ నౌ ద బాయిల్డ్ పీనట్స్. ద ఫన్ పార్ట్ ఈస్ టాసింగ్ ఇట్ ఆల్ టుగెదర్. సో లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ నేను బాయిల్డ్ పీనట్స్ యాడ్ చేసేసుకొని దెన్ తక్కిన ఇంగ్రీడియంట్స్ అన్నీ యాడ్ చేసుకుందాం. ఇట్స్ హెల్దీ, ఎనీ టైమ్ ఆఫ్ ద డే స్నాక్కి ఇట్స్ వెరీ గుడ్. అండ్ అంటే న్యూట్రిషియస్ ప్లస్ టేస్టీ కూడా. లైక్ పొద్దున్న తినొచ్చు, మధ్యాహ్నం తినొచ్చు, ఎప్పుడన్నా ఒక బౌల్ ఆఫ్ సాలడ్ లాగా యూజ్ చేసుకోవచ్చు. సో ఫైన్లీ చాప్డ్ చిల్లీస్ అండి, సీడ్స్ అన్నీ తీసేసాను. జస్ట్ వట్టి లేయర్ ఒకటే, చిల్లీ లేయర్ ఒకటే కట్ చేసుకున్నా. సో ఆనియన్స్ ఒక పెద్ద బౌల్ కట్ చేశాను. బట్ ద థింగ్ ఈజ్ ఇట్స్ అప్ టు యూ హౌ క్రంచీ యూ వాంట్ యువర్ చాట్. సో నేనైతే ఒక హాఫ్ బౌల్ వేసేసాను బికాజ్ మై హస్బెండ్ లైక్స్ మోర్ ఆనియన్. అండ్ టమాటోస్ వచ్చేసి టమాటోస్లో సీడ్స్ కొంచెం వాటరీ జ్యూస్ లాంటిది తీసేసాను అనమాట. అది చాట్ని అంతా వాటరీ చేస్తుంది. సో మేక్ ష్యూర్ టు రిమూవ్ ద సీడ్స్ అండ్ జ్యూస్. అండ్ దెన్ ద ఫ్రెష్లీ చాప్డ్ సిలాంట్రో, కొత్తిమీర అంత గ్రీన్గా కలర్ఫుల్గా, రెడ్, గ్రీన్ అండ్ వైట్. లుక్ ఎట్ దోస్ కలర్స్, ఇట్ లుక్స్ సో బ్యూటిఫుల్. ఇట్ ఈస్ లైక్ డెలిషియస్. నౌ లెమన్ జ్యూస్ స్క్వీజ్ చేసుకుందాం. ఒక హాఫ్ ఫస్ట్ యూస్ చేశాను. అండ్ ఎప్పుడైతే సర్వ్ చేస్తానో అప్పుడు పక్కకి చిన్న చిన్న పీసెస్ కూడా పెడతాను, ఎవరైనా ఇష్టమైతే స్క్వీజ్ చేసుకుంటారు అనేసి. సో ఇప్పటికైతే ఒక హాఫ్ మాకు ఇక్కడ మంచి సైజ్ ఇవి దొరుకుతుంది కాబట్టి హాఫ్లోనే చాలా జ్యూస్ వచ్చేసింది. నౌ యాడింగ్ దట్ క్లాసిక్ చాట్ ఫ్లేవర్. ఓకే, ఒక 2 స్పూన్స్ వేసా. దిస్ ఆప్షనల్, ఉంటే వేసుకోండి లేకపోతే లేదు. దెన్ యూ కెన్ యాడ్ ద చిల్లీ పౌడర్. ఐ లైక్ ఇట్ స్పైసీ. నేను యూజ్ చేసిన చాప్డ్ చిల్లీస్ చాలా స్పైస్ తక్కువ, కానీ అదొక టైప్ ఆఫ్ టేస్ట్ వస్తుందని అవి ప్లస్ పైన కలిసి చిల్లీ పౌడర్ కూడా యాడ్ చేసుకున్నాను. అండ్ నౌ ద సాల్ట్ అప్పుడు కేర్ఫుల్ ఉండండి బికాస్ మనం బాయిల్ చేసేటప్పుడు కూడా సాల్ట్ యాడ్ చేసాము. సో ఫస్ట్ కొంచెం యాడ్ చేసి తర్వాత ఇంకా పడితే మళ్ళీ వేసుకోవచ్చు. సో డోంట్ యాడ్ ఇట్ లైక్ మొదలే యాడ్ చేయకండి. నౌ మిక్స్ ఇట్ వెల్. మంచిగా కలిపేసుకొని పర్ఫెక్ట్గా అన్నీ మిక్స్ అయ్యేలాగా, అన్నీ కలిసేలాగా ప్రాపర్గా కలిపేసుకుంటే ఇది చాలా ఫాస్ట్గా అయిపోతుందండి. ఏం లేదు, డోంట్ ఫర్గెట్ టు సోక్ యువర్ పీనట్స్ ఇన్ ద నైట్. పడుకునే ముందు సోక్ చేసి పెట్టేసుకోండి. రేపు ఎవరన్నా వస్తారనిపించినా, లేకపోతే రేపు సాలడ్కి ఇది పెట్టుకుందాము వేరే స్టీమ్డ్ వెజ్జీస్ కాకుండా అనుకున్నా, లేకపోతే ప్రోటీన్ ఇలా ఇద్దాము, చికెన్ ఎగ్ వద్దు ఈరోజు పిల్లలకు కానీ మనకి కానీ ప్రోటీన్ ఇలా కన్జ్యూమ్ చేద్దాం అనుకున్నా, రాత్రి పీనట్స్ నానబెట్టేసుకుంటే దట్స్ ఈజీ. సో ఐ థింక్ స్పూన్ తెచ్చుకోవడానికి వెళ్ళినట్టున్నాను టు టేస్ట్ ఇట్. ఇక ఒకసారి టేస్ట్ చేశాక ఇంకేమన్నా పడితే యాడ్ చేసుకుందాము. సో అందుకే ఫస్ట్ సాల్ట్, కారం మాత్రం కొంచెం మామూలుగా వేసి టేస్ట్ చూసాక మళ్ళీ వేసేసుకోండి. సో నేను కొంచెం ఎక్స్ట్రా క్రంచ్ కోసము ఆనియన్ కూడా యాడ్ చేస్తున్నాను. సో ఫైనల్లీ I think if you enjoyed this recipe, be sure to like,
share and subscribe for more healthy and mindful recipes. Try it out and let me know in the comments how it turned out. Happy snacking, by the way. Just pure flavor and protein packed goodness. It's so simple, fresh, and absolutely delicious, Andy. So, hope you liked it. Try it, definitely. So now we could serve this with lemon and chips. మీకు ఇష్టం వచ్చినట్టుగా ఏది ఇంట్లో అవైలబిలిటీ ఉంటే దాంతో సర్వ్ చేసుకోవచ్చు. ఆర్ లంచ్ టైంలో ఒక బౌల్ ఆఫ్ ప్రోటీన్ లాగా కూడా తినేసేయచ్చు. See you in next video. Bye.